ครับ สวัสดีครับ มาพ้อกับช่องบ่าวฤทธิ์อีกแล้วเนาะพี่น้อง มื้อนี้บ่าวฤทธิ์สิพามากินหลนปลาดุกพี่น้อง หลนปลาดุก กับแจ่วแมงดาพี่น้อง กับผัก ผักเพียบมื้อนี้ อาหารบ้านๆ เนาะ มา บ่ต้องเว้าหลายกับบ่าวฤทธิ์ ข้าวเจ้า ดึงพี่น้อง อุ้ย คัก เมนูแกงเขาเด้อพี่น้อง เอาเด้อพี่น้อง กินนำกันกับบ่าวฤทธิ์ แซ่บๆ เหมือนกัน เสือ นี่นะครับ น้องไก่พร้อม ไก่ทอด กินเผ็ดดีครับพี่น้องเอ้ย ใส่หอม กระเทียมลงไปพี่น้อง ราดน้ำบาด มาพี่น้อง กินกันคำใหญ่ๆ แจ่มเลย ดอกแคนะพี่น้อง ดอกแค ใส่กับแจ่ว ครับ ดีครับ ก้างพี่น้อง แซ่บๆ เมนูเปลืองข้าวเด้อเนาะ แล้วก็สิเป็นหยังดอก เมียบ่าวฤทธิ์เพิ่นขับส่งเซเว่นนะพี่น้อง ได้ดังนะ แซ่บคักพี่น้อง อย่าลืมกดไลค์กดแชร์ให้บ่าวฤทธิ์เด้อ ไปเบิ่งคลิปบ่าวฤทธิ์ บ่าวฤทธิ์ลงคลิปคู่มื้อนะ กดติดตามเด้อพี่น้องเด้อ แจ่วเห็ดพี่น้อง บาดบ่าวฤทธิ์ขอลาพี่น้องไปก่อนเด้อบาดนี้ ครับ สวัสดีครับ